भगवान आपको चार पांच और दिशांग रिजोर्ट दे दे। চাহি পালো বোকা খাট দীর্ঘ 35 বছর পিছত আজি পেড়া খাই আছো আর পেড়া লৈ গৈ আছো বোকা খাটৰ পৰা ডে 2 গুড মৰ্নিং স্যার জি ইলি জি আপকা গ্রিন টি বিস্কিট হাই স্যার কাল পয় কাল পয়সা মাঙে দে মেনে বিস্কিট লেকে ও খাঙ্গে ও টক টকে বিস্কিট খাঙ্গে টক টকে চাই মে যাও পয়সা দিয়া কা আপনে परसों का पैसा नहीं दिया भाई मेरा भी तो इज्जत है अरे बाबा इतना बड़ा मकान का मालिक हो गया ऐसा हरकतें ठीक नहीं है सर जी कहाँ से बना के लाओ मैं ঠিক আছে তো কি খালি এতিয়া আবেলি উভতি নাহিম কারণ বহু ধরনের আজি আমার পরিকল্পনা আছে যোৱা নিশা বৰ সুন্দৰকৈ কটালো আৰু চাওক হাৰিয়ালি গ্ৰীণেৰী সঁচা মোক খুবেই ভাল লাগে এয়া হ'ল দিচাং ৰিজৰ্ট বহুকেইদিন থাকিলো হেঁপাই নপলা এয়া কি থাইলেণ্ডৰ পতাকা দেখোঁ দে এইবিলাক অঁ না মালিকটো থাইলেণ্ডৰ নেকি তাই আহোমবোৰ থাইলেণ্ডৰ পৰা আহিছে বুজিছ সেইটো কাৰণে বুজি পাইছা নে মোৰ গাড়ীখন ইয়াত লগাই দিলোঁ বিকাশ এতিয়া সাজু হৈছে নাম দি দিম নতুন নতুন পুৰণি হৈ গ'ল নাই হয় নেকি কি নাম দিম পুৰণিখনৰ আপোনালোকে ভাইটি ভালে আছা ভাইটি ভালে আছা দিয়া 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 অঁ বঢ়িয়া পাইছা না ময়ে পোৱা নাই সেইটো এতিয়া আপোনালোকে আমাৰ গুৰুংদা বাইকখন যিটো নাটঘাট বাইক ডিউটি নাইনটি ইনষ্টাগ্ৰামত পুৰা নাম মেনশ্যন কৰি দিব এইটো নাম দিয়ক এইটো নাম দিয়ক গুৰুংগা চিলেক্ট কৰিব আৰু গুৰুংগা ঠিক আছে তাৰপৰা অলপ নাম দিব আৰু ভাইটি কৈছে যিহেতু আপোনালোকে যেনেকৈ সহায় কৰে ভাল পাম আৰু আজি গ্ৰেট চেলিব্ৰেচন আছে যে আজি বিহু চাব লাগিব আৰু আছে আমাৰ মিণ্টু ভাইটিৰ জন্মদিন সো আই লাভ ইউ মিণ্টু ব্ৰ হেপি হেপি বাৰ্থডে আজি মোৰ সুখী থাকা দীৰ্ঘায় কামনা কৰিলো মেনি মেনি ৰিটাৰ্ণ শব্দা দে মিণ্টু দা গৈ আছো এতিয়া আগত আছে আমাৰ বিকাশ দা হতে বিকাশ দা সুমন ভাই আছে এই হান্দিব দেখিলে মই হায়দৰাবাদী বিৰিয়ানী আৰু কি বিরিয়ানি আছে ভাইটি মুরাদাবাদী বিরিয়ানি হ্যাঁ আয়ু বার মো আহিল মুরাদাবাদী বিরিয়ানি খাব লাগে কারণ সমীর আর বিকাশ হঠাৎ উলাই গেল ইমান ভিড় ভাড় মানে পিছফালে থাকি গেল গতি ইমান ভোক লাগিছে আর ভাবিছো ব্রেকফাস্ট খাম বলে ব্রেকফাস্ট খাওতে খাওতে এটা সাড়ে বারোটা বাজি গেল
20 minutes later. Yeah, because boy, yes, Pinky ma'am, boy, yes, hello, Mintu bro, happy birthday. Thank you, चेंज कर लिया आपने? हाँ चेंज कर लिया।
पहले एकरा का था, सिस्टम लगा क्यों चेंज कर लिया? क्योंकि एकरा में पुलिस वाले पकड़ेंगे एक तो बात है, और दूसरा बात है कि वो बहुत शोर करता है हाईवे पर, जैसे मैं सिटी में नहीं चलाता हाईवे में चलाता हूँ, हाईवे में कान में लगता है, इरिटेट लगता है। दौड़ने में तो माहिर था, वो भी दौड़ने में माहिर था, ये भी दौड़ता है, अच्छे से दौड़ता है। अरे गौरे उठी से डायनासोर उठाना है। गुवाहाटी मोटो ब्लॉगिंग। ओह माय गॉड। केनेकुआ? बोरिया बोरिया बोरिया। तुमका केनेकुआ लागिस बोरिया? मजा मजा। करसो करसो। तुमका कैसा रहा एक्सपीरियंस? चुम्मेसली एक्सपीरियंस रहा भाई, अच्छा गाड़ी लिया, खानदानी गाड़ी लिया, साइंस वाला गाड़ी लिया, भाई भी साइंस जैसे लगते हैं, इतना अच्छा लगा। सच में मैं सोच रहा था कि मेरा जैसा एज में ये चला नहीं पाएगा, वो मक्खन है भाई मक्खन। और बैलेंस भी काफी अच्छा, बैलेंस और तो पीछे वाला ब्रेक है ना, मेरा बुलेट में नहीं है भाई, पीछे का ब्रेक बहुत अच्छा, इतना अच्छा लगा ना भाई, क्या बोले, चढ़ना खाली देखने में डरना है, फिर चढ़ने के बाद कोई डरना नहीं है। मजा मजा बहुत मजा आज मानी बोला कि वो दे मानी बोला कि वो हमारे जो नेक्स्ट लेवल टीम इनको यार की ना इतिहास भाई रसे इमान ভাল লাগে ইমান ভাল লাগিছে যে মোরে নিজ থাকা নিছে না যদি ইচ্ছারে করে কি তেমন ইচ্ছা লৈ লও আপোনালে কমেন্ট বক্সে কমেন্ট কইব গুরুন্ডা আসলে কোয়া নাই নিজ চ্যানেল তো তেতিয়া কই দিছো গুরুন্ডা বহুত খুনকালে এনা কোয়া এটা সুপার বাইক লয় এটা ইচ্ছা আছে লয় আছে ইচ্ছাটা করিব তার লগত এটুও করিব এটু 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 লাগিব এটু লাগিব ভালো কমজুরি আছে সিরাজ ভাই আজি সবকে মে টেস্ট ড্রাইভ দি আছে দে আপনি কি লৈ আছে নি কইলা আ পিছে হইবে ক্যামেরা পিছালে লৈ লব আকালে না লৈ লও নেকি লৈ লও লৈ লও মারি দিব লৈ কোনটা কাটিব লাগিব কাটিব মই তো দুটা কাটিছো আপনি এটা মানুষটা মানুষ কি ভাবে মারিব নালাগে।